야, 이걸 써봐서 알죠. 힘이 아주 센데. 와. 야. 내가 그랬잖아, 어쩌라고. 아. 야. 오짜. 좋아. 와, 오늘 좋다. 드론 어디 있어요, 드론? 저기 있는데 이거 두 마리만 잡으면 제가 찍어드릴게요. 자, 얘는 1에서 멈춰요. 예. 1에서 멈추면 수동으로 나머지는. 예. 자, 보이네. 오, 괜찮다. 자, 수동으로 감고. 자, 올리세요. 손으로 감고 이제 올리세요. 됐어요. 얼굴 한번 보여주세요. 올라옵니다. 가짜. 와. 오, 왜 그러세요? 수동으로. 네, 그렇죠. 잘하시네. 여기 보시고. 그렇지. 한번 들어보세요. 있어. 될 거야. 일단 올리세요.